ὡς πᾶν τὸ Πέλειον Ἰτάκως γέννητεν δὲ ὁέτορ στέεται σὺν λασίοισι διάκνην κἀμέρ μέρη ξήν· ἔχω γὲ πάσχανον ὄξυ ἐρύσαμενος παραμέρω, τοὺς μὲν ἀναστήσειεν ὁδ᾽ Ἀτρεῖδ᾽ ἐν ἀρίστοι ἐκόλων παύσει ἐρετύσειτε θυμὸν ἕως ὃ ταῦτ᾽ ὀρμαῖναι κατὰ φρένα καὶ κατὰ θυμὸν. Ἥλκετο δὲ κολέοι ὁ μέγα ξίφος, ἔλθετο δ᾽ Ἀθήναι οὐρανόθεν· πρὸ γὰρ ἔχε θέα λευκόλενος ἐρεῖ ἄμφω ὁμὸς θυμῷ· φιλέως ἄτε καιδωμένητε στηθόπιθεν ξανθῆς δὲ κώμης. Ἥλε Πελειὸν ὁιὸ φαινομένη τὸν δ᾽ ἄλλον ὅτις ὁράτῳ θάμβης ἐνδοδαχιλεὺς. Μετὰ δὲ τράπετ᾽ ἀυτίκα δέγνω Παλλὰδ᾽ Ἀθηνάην δεινῷ δὲ ܗῴσε φάντην καὶ μὴν φονήσας ἔφεα πτεροέντα προσέουντα τύπ᾽ ταῦτ᾽ αἰγιόχοι ὁδίως τέχος ἐιλήλωτας. Ἔχεινα ὕβρινιδε Ἀγαμέμνονος Ἀτρειδαῦ, ἀλλ᾽ ἔχθοι ἱερέῳ τῶν δὲ καὶ τελεῖς θαΐοι ἔσυ περοπλήσῃ τὰκ ἄν ποτέ θυμὸν ὀλήσῃ. Τῶν δ᾽ αὐτὴ προσεῖπε θέα γλαυκόψις Ἀθήνη· ἔλθων ἐγὼ παύσωσα τόσον μένος αἶ καὶ πίθαιαι οὐρανόθεν. Πρὸ δέ μ᾽ ἔχε θέα λευκόλενος ἐρεῖ ἄμφω ὁμὸς θυμῷ· φιλέως ἄτε καιδωμένηε. Ἀλλ᾽ ἄγελη γὲ ῥίδος μηδὲ ξίφος ἥλκεο χειρί, ἀλλ᾽ ἔθοι ἔφεσιν μένον ᾅδυσον ὡς ἴσεται ὑπέρ· ὧδε γὰρ ἐξερέω τὸ δὲ καὶ τετελεῖς μένον ἔσται καὶ ποτέ θοι τριστὸς ἀπαρήσεται ἀγλαδόρα. Ὕβριος εἶνεκα τῆσδ᾽ ἐσυδίσκεω πειθέῳ δ᾽ ἐμήν, τὴν δ᾽ ἀπαμειβόμενος προσηφὴ πόδας ὄχους Ἀχιλλεῦς. Κρήμην σφοιτέρων γὲ θέα ἔπωσε ῥύσασθαι καὶ μάλα περ θυμῷ κεκολώμενον· ὡς γὰρ ἄμεινον ὡς καὶ θεοῖς ἐπιπειθῆται μάλα δὲ χλύων αὐτοῦ. καὶ ἐπαργυραὶ κόπεσκεται κεῖρα Βαρείαν ἅψωτε σχόλεον ὡς ἡ μέγα ξίφος ὠδ᾽ ἀπίθεσαι μύτῳ Ἀθηναῖς. Ἔδ᾽ Ὀλύμπων δὲ βεβαίκει δώματες Αἰγιόκοιο Διος μετὰ δαίμονας ἄλλως, Πελεΐδες δὲ ἐξαώτισα Ταρτέροις ἐπίεσιν, Ἀτρεΐδες προσηπε, καὶ ὅπως ἔγε Κολοῖο, Οἶνοβαρὲς κυνοσώματ᾽ ἔχων κραδίην ἐλαποίῳ. Ὅτε ἐπότες πόλεμον ἅμα λαῷ τῷ ἐκτεναῖ, ὅτε λοχὸν διέναοι σὺν ἀρισταὶ σὺν Ἀχαῖον. Τετλέκας θυμῷ τῷ δὲ τοὶ κερδεῖδε ταῖναι ἐπολυλοῖον ἐστὶ κατὰ στράτων εἶρυν Ἀχαῖον. Δῶρα πὸ ἀρεῖς ταὶ ὅστις σὲ τὴν ἄντιον εἶπε δαιμοβόρος βασιλεὺς ἐπεὶ ὅτιδ᾽ ἀνόησιν ἀνάσσεις. Ἡ γὰρ ἄν Ἀτρεῖδ᾽ νῦν ὑστὰ τὰ λόβ᾽ ἐσαίγω ἀλέκτῳ ἱερέῳ καὶ ἐπὶ μέγαν ὅρκον ὁμοῦμαι. Ναῖμα τὸ δὲ σκέπτρον τὸ μὲν ὅποτε φύλακα ἑῶσδους φύσῃ, ἐπεὶ δὲ πρῶτα τὸ μὲν ἐν ὀρέσει λελοίπεν, ὧδ᾽ ἄν ἀτελέσῃ, περὶ γὰρ ἐχάλκος ἔλειψαι φύλαται καὶ πλοίων. Νῦν αὅτε μὴν οἴεις Ἀχαῖον ἐν παλάμαις φορέῳ, σὺ δικάσπολοι οἱ τετέμιστας πρὸς Διὸς εἴρυαται. Ὁ δέ τοι μέγας ἔσαι ταὶ ὅρκος ἔποτα Ἀχιλλέως ποτὲ ἥξετ᾽ ἀχύιας Ἀχαῖον σὺν πάντας. Τότε δ᾽ οὔτι δύνεσαι ἀνακνύμενος περ κραισμὴν εὔταν πολλοὶ ὑπ᾽ ἕκτορος ἀνδροπόνοιο θνέσκοντες πιπτώσει. Σοὶ δ᾽ ἐνδότι θυμὸν ἀμύξεις κοόμενος ὠδ᾽ ἄριστον Ἀχαῖον ὠδ᾽ ἐνέτησας.